ทุกคนมาตัดผักบัว โอ้ย เบิดแฮงแล้ว แบตเตอรี่สิเบิดแล้ว ตัดผักบัวให้มันโป่งดอกงามๆ ไปขั่วไปแกงเนาะ ตัดถิ่มเลย บ่ต้องเสียดาย ตัดจำๆ สิ มานี่ล่ะ จะถ่ายเอาใส่ถุงขี้เหงื่อทีหลัง มาซูมใกล้ๆ พี่ มันก็มันๆ นี่ มาซูมใกล้ๆ พี่ ให้ท่านผู้ชมว่า ผักบัวกับกอใหญ่มันๆ ลงหัวนี่ก็ได้หลายๆ ผักบัวผักเทียมแห้งบ้านนี้ก็แพงๆ เลยพี่น้อง ตัดไปเลย หนูจงไว้ต้นใหญ่ๆ ไปใส่ลาบก้อยซอยแซ่ พอมันตัดจำๆ มันเบิด มันโป่งมาใหม่เนี่ย มันจะออกดอกหวานจ้อยคนละนี่ นี่ กองไว้ให้พ่อใส่ถุงขี้เหงื่อ บ้านนี้ทำความสะอาดแล้วถิ่มพร้อมเด้ มันจะมากองไว้อุยุอัญญะเด้ ใส่ถุงขี้เหงื่อลงถังขี้เหงื่อเรียบร้อยเด้ ป้าด กอบักใหญ่พุ้นนะ ลงหัวแล้วเด้นี่ ก็จำๆ ลงสิ หลายๆ ปลูกกินดอกกับเอาหัวมัน แล้วก็ลงใหม่พุ้นนะ อันนี้นะ บักดกๆ ตัดพี่น้อง นี่ มันโป่งใหม่ โป่งดอกงาม ใบสิแห้ง ใบเหลืองแล้ว สิลงหัวละ แตกหัวละ อ่อนซ้อนไป อร่อยเกิน ก่อนนะ ป๊าด โอ้ หอมป้อมกำลังขึ้นอันเนี้ย อันเนี้ย ขึ้นกับบักหลาย หอมป้อม ต้นบักใหญ่ โอ้ย มีแต่นำฮั้วนำสวน ผักบัว หอมป้อม หอมลาบ ยังบ่ทันปลูกแต่ ข่าขิง หัวสิงไค ใบขี้หูด ปลูกไม่ได้ หนาวมาก็ตายทันที โอ้ย นี่ปลูกสตรอเบอรี่ไว้ให้ลูก สตรอเบอรี่สี่ต้น จังไหนมันโป่งออกมาอีก มันกำลังโป่งใหม่ ตัวปลูกไว้ตัวเก่า มันโป่งออกมาอีกแล้วก็แบ่งปลูกหลายๆ ไว้ให้ลูก มันหย่อนลงมานี่ โอ้ย งามด้าน แซ่บด้าน ป๊าด พุ้นนะ มันก็หลาย เป็นระเบียบเรียบร้อยละ สะอาดสะอ้านแล้วบัดนี้ อ้าว สลบ เบิดแบตเตอรี่